มื้อนี้สุดหล่อได้ป้ายห้อยคอมาพี่น้องเอ้ย ข้อยก็จำเป็นต้องได้ไปซื้อหมากมงหมากไม้ แต่ว่าก็บ่มีแค่สุดหล่อใด คนในห้องว่าซั่นซะ ในห้องก็ต้องได้ซื้อทุกคน แต่ว่ามันก็ประมาณว่าจะสลับเวียนหมุนเวียนกันไปว่าซั่นซะ อาทิตย์นี้ผู้นั้นซื้อ อาทิตย์หน้าผู้นี้ซื้อจั่งซี้นะ มันก็สลับเวียนหมุนเวียนกันไปจนครบพู้นแหละพี่น้อง มื้อนี้ก็เลยแบบว่าได้สตรอเบอรี่ ได้ส้ม แต่ว่าสตรอเบอรี่นี่ก็สิแบ่งครึ่งหนึ่ง แล้วก็ได้บักแอปเปิ้ลมานำได้มื้อนี้ได้ แต่ว่าส้มนี่ข้อยซื้อมาไว้สำหรับเฮือนข้อย ข้อยบ่ได้เอาไปให้ครู เพราะว่าหยัง อันสิเอามาคั้นส้มหั้นนะ เอามาคั้นแบบเอาน้ำส้มมันหั้นนะพี่น้อง เพื่อว่าให้สุดหล่อกิน สุดหล่อมักกินว่าซั่นซะ แล้วก็มีกล้วยนำ กล้วยนี่ก็ค่อนข้างจะเขียวเด้ กล้วยนี่ก็ได้ก็ แล้วกีวีนี่ก็ค่อนข้างจะสุกมื้อนี้นะ ถือว่าโชคดี ไปรอบใดนี่ก็ค่อนข้างจะแข็งปัก แล้วก็ค่อนข้างจะแบบว่ายังบ่สุกหั้นนะ เพราะว่าถ้ากินแบบอันสุกๆ ก็ต้องแบบว่าเอามาไว้หลายมื้อ กล้วยนี่ก็ชั่งเป็นกิโลขายเด้อพี่น้อง กล้วยทางนี้เด้อ ก็ถือว่าราคาค่อนข้างแพงเด้ ของคนสเปนแท้ๆ ว่าซั่นซะ แต่ว่าก็แซ่บ ราคาก็ 100 กว่าบาทพู้นละต่อ 1 กิโล ซื้อมาไว้พี่น้อง เพราะว่าหยัง ผัวไปนำ หั้นผัวไปนำนี่ห้างหยิบเอาเด้ เพราะว่าหยัง หั้นตัวเองไปซื้อนี่ยกหนักหลาย ยกหนักแบบว่าหลายกิโลหั้นนะ บ่ได้ เพราะว่าก็คือว่าหั้นล่ะเนาะ ข้อยก็ลงคลิปไปหลายๆ เทื่อแล้วว่าผ่าตัดมาใหม่ว่าซั่นซะ เพราะฉะนั้นหั้นผัวพาไปซื้อนี่หยิบเอา เพราะว่าผัวหิ้วให้ แล้วก็ไปได้เห็ดแชมปิญองพี่น้อง เห็ดแชมปิญองนี่ก็ค่อนข้างแบบว่า เวลาข้อยไปซื้อเห็ดนี่นะ ข้อยจะมักดอกน้อยๆ ข้อยจะเลือกเอาดอกน้อย แต่ว่ามื้อนี้บ่ท่าเลือกเลย เพราะว่าอันเขาเจ้าจะมีถาดหั้นนะเนาะ ถาดมันนะก็มีแต่ดอกส่ำนี่เลย ดอกน้อยๆ แบบนี้นะ เวลามาทอดใส่กงใส่เกลือค่อนข้างจะหวานเด้ แล้วก็ได้พงได้ผักมา ได้พริกหวานมาแด่ แล้วก็ได้สะระแหน่ สะระแหน่นี่ก็บ่แซ่บเท่าบ้านเฮาดอกพี่น้อง กินลงไปแล้วก็ค่อนข้างเผ็ด แล้วก็กลิ่นก็ฉุนๆ บ่คือหอมคือบ้านเฮาว่าซั่นซะ บ้านเฮาก็ค่อนข้างจะแซ่บเด้ อันผักสะระแหน่หรือว่าอันหอมลาบมันก็ แล้วก็ได้หอมป้อมมานำ ถุงหนึ่งก็ประมาณตก 60 กว่าบาทนี่ล่ะพี่น้อง ราคาก็บ่แพง แต่ว่าก็ถือว่าค่อนข้างโอเคเด้ ร้านนี้ซื้อมานี่ก็บ่จำเป็นต้องแบบว่า มาอีหยังมาล้างแล้วกินโลดว่าซั่นซะ ก็ถือว่าค่อนข้างผักสด แล้วมื้อนี้ก็ได้มาอีกแล้วพี่น้อง อันแช่อยู่ตู้เย็นหั้นก็ยังเด้ แช่อยู่ตู้แข็งหั้นก็ลืมไปว่าตัวเองมีหั้นนะ จะว่าลืม ซื้อมาตั้งแต่อันข้อยลงคลิปไปตั้งแต่เดือนที่แล้วพู้นบ่ ซื้อมาหั้นนะ ลืมไปว่าตัวเองก็ซื้อมาโลนึงพี่น้อง อันอยู่ในตู้แช่แข็ง ข้อยก็เลยซื้อมาอีก บัดมาคิดพ้อ โอ้ย อยู่ตู้แช่แข็งตัวเองก็มี แต่ว่าก็บ่เป็นหยังดอก ต้มไปเปื่อยแล้วก็สิแบ่งไปให้ย่า มาแบ่งอันย่าเพิ่นบ่เอา สิโทรหาเพิ่น ถ้าเพิ่นบ่เอาแล้วก็สิอันต้มไปเปื่อย แล้วก็สิใส่ตู้แช่แข็งไว้ ถ้าหากว่ามีเนื้อนี่ก็สิเฮ็ดลาบอยู่ดอก มันบ่มีเนื้อพี่น้อง มื้อวันศุกร์ อันวันพฤหัสพู้นล่ะจึงสิไปซื้อเนื้อ